ถ้าสิเว้าถึงการพัฒนา การพัฒนาประเทศชาติบ้านเมือง ให้ถึงความเจริญได้ ก็ต้องพัฒนาบุคคลนี่แหละ บ่แม่นพัฒนาวัตถุดอก บ่แม่นว่ามีรถหลายๆ มีความสะดวกสบายหลายๆ บ่แม่นว่าต้องมีโรงงาน มีนั่นนี่หลายๆ แบบลักษณะว่าทางวัตถุเด้ ต้องพัฒนาจิตใจของคน ถ้าคนเข้าถึงความจริง แม่นบ่ทั้งเบิดก็ช่างเถอะ วิชาในพุทธศาสนาเท่านั้น จั่งสิสามารถพัฒนาประเทศชาติให้เจริญได้ ลามออกไปถึงโลกนั่นล่ะ ถ้าแต่ละคนแต่ละคนเข้าใจคำว่ากฎแห่งกรรม เข้าใจคำว่าความบ่เห็นแก่ตัว เข้าใจคำว่ากรรมคือการกระทำโดยทางใจก่อน คือความคิดก่อน ความคิดเห็น ความคิดส่อถึงการกระทำคำพูด ถ้าเข้าใจหลักธรรม เข้าใจความจริงของทุกชีวิตว่าสัตว์โลกเป็นไปตามกรรม กระทำบาปย่อมได้บาป กระทำบาปคือเอาเปรียบผู้อื่น รังแกข่มเหงผู้อื่น อิจฉาริษยา ปล้นจี้ฆ่า ลักข่มขืน กินเหล้าเมายา นี่แหละเอิ้นว่ากระทำบาป ก่อเกิดความเห็นแก่ตัวทั้งนั้นแหละ ถ้ากระทำบุญก็คือว่าบ่เห็นแก่ตัว มักช่วยเหลือคน มีเมตตา คือรักผู้อื่นเสมอตน รักตนเสมอผู้อื่น บ่ไปรังแกข่มเหง บ่ไปลักไปปล้นไปจี้ไปฆ่า ไปกินเหล้าเมายาในกายของเจ้าของเองพร้อม แล้วก็บ่สนับสนุนผู้อื่นให้เป็นไปในทางที่บ่ดี ให้เป็นไปในทางที่ทำลาย เบียดเบียนข่มเหง อิจฉาริษยาพร้อม นี่เรียกว่าเมตตา เมตตาทั้งตนเองได้ แล้วก็เมตตาผู้อื่นได้ด้วย กรุณา ให้เข้าใจอย่างลึกซึ้งในการความพึ่งพาซึ่งกันและกัน ความช่วยเหลือซึ่งกันและกัน ล้วนแล้วแต่ก่อเกิดประโยชน์สุข เกิดความสงบร่มเย็น จากบุคคลคนเดียว คือคนที่เข้าใจเมตตากรุณานี่ มีความเข้าใจว่าบ่มีผู้ใดอยากให้ผู้ใดมารังแกเบียดเบียนข่มเหงตัวเองดอก ฉะนั้นเฮาก็บ่รังแกเบียดเบียนข่มเหง เวลาตกทุกข์ได้ยากลำบากมาจั่งซี้ ทุกคนก็ต้องการความช่วยเหลือ นั่นแหละ จั่งว่าถ้าจะพัฒนาต้องพัฒนาจิตใจ พัฒนาความเข้าใจ พัฒนาความเห็น ความจริงของทุกชีวิต ความจริงของการกระทำคำพูด ความจริงของทุกชีวิตที่เกิดมาแล้ว ล้วนแล้วแต่เป็นไปตามการกระทำของตัวของเอง เรียกว่ากรรม ถ้าเข้าใจตัวนี้ และมีจึงโลกสิเจริญสูงสุดก็คือในยุคนั้นที่มีเมตตา รักผู้อื่นเสมอตัว รักตนเสมอผู้อื่น บ่เบียดเบียนข่มเหง รังแก ทำลายกัน กรุณาช่วยเหลือซึ่งกันและกัน มีหยังก็แบ่งปันกัน บ่ว่าสิเป็นทรัพย์สมบัติภายนอก อาหาร ยารักษาโรค เครื่องนุ่งห่ม ที่อยู่อาศัย วิชาชีพในการดำเนินชีวิต ในการใช้ชีวิต ช่วยเหลือพึ่งพา ไม่อิจฉาริษยากัน นี่เอิ้นว่ามุทิตา ไม่อิจฉาว่าผู้ใดสิได้ดีในทางที่ดี คนอื่นทำดี เฮาก็ยินดีด้วย คนอื่นได้ดี เราก็ยินดีด้วย เอิ้นว่ามุทิตา ไม่อิจฉาริษยา เมื่อผู้อื่นทำดีและได้ดี อุเบกขาวางจิตเป็นกลางเสมอภาค บ่ได้ลำเอียงเพราะรัก บ่ได้ลำเอียงเพราะเกลียด บ่ได้ลำเอียงเพราะไม่ใช่ญาติหรือญาติ ไม่ได้ลำเอียงเพราะหมู่พวกและเผ่าพันธุ์ ถ้าโลกเข้าใจหลักแห่งการดำเนินชีวิตและหลักการในการอยู่ร่วมกันโดยสันติสุข คือหลักเมตตากรุณามุทิตาอุเบกขานี่แหละ ถ้าจะพัฒนาประเทศนี่พัฒนาคน ความเจริญหรือความเสื่อม หรือความทำลายก็เกิดจากคน นั่นแหละ จั่งว่าวิชาในพุทธศาสนาทำให้โลกสันติสุขได้ แล้วก็แม้กระทั่งว่าทำให้ตัวเองพ้นออกจากทุกข์ จากการเวียนว่ายตายเกิดในโลกนี้อันนี้ได้พร้อม ออกจากวัฏสงสารได้พร้อม บ่แม่นว่าพัฒนาการศึกษา เทคโนโลยีจั่งซั้นจั่งซี้ ล้วนแล้วแต่มีการแข่งขัน แม้กระทั่งกีฬาก็เป็นการแข่งขัน เอาไปเอามาว่ากีฬาเพื่อให้เกิดความสามัคคีและสุขภาพร่างกายแข็งแรง บ่แม่นแล้ว กีฬาก็คือกลายเป็นการแก่งแย่งชิงดีเด่นตำแหน่ง สารพัดเข้าไป มีการทำลายกันในสนาม ในวงเล่นพร้อม ว่าสิกีฬาหยังล่ะ เป็นการประหัตประหารกัน เป็นการข่มเหงรังแกกันไปแล้ว เป็นการเยาะเย้ยถากถาง เป็นการเอาความแพ้ความชนะไปแล้ว นั่น ถ้าผู้ใดแพ้ก็เยาะเย้ยเขา ถ้าผู้ใดชนะก็เว้าจองหองขึ้นมา เย่อหยิ่งอวดตนอวดตัวว่าตัวเก่งตัวเด่นไปเด้ นั่นแหละ ถ้าจะพัฒนาประเทศได้จริงๆ ต้องพัฒนาความรู้ ความเข้าใจ กฎแห่งกรรมก็ว่าไป มันก็สิน้อมนำเข้าไปสู่ ถ้าคนมีความรู้ทางพุทธศาสนา หนทางเดินของผู้รู้ ผู้ตื่น รู้เข้าใจว่าสัตว์โลกเป็นไปตามกรรม รู้เข้าใจการกระทำทั้งปวง ล้วนแล้วย่อมออกจากจิตเจตนา คือความคิดของเฮาเอง คนเฮาสิเป็นไปตามความคิด ต้องเรียนรู้ตัวนี้ ต้องศึกษาตัวนี้ ต้องเอาการศึกษาตัวนี้ เผยแพร่กระจายออกไป เริ่มจากประถมขึ้นมาพุ้นล่ะ ประถม มัธยม จนถึงปริญญา ให้มันรู้แจ้ง ให้มันเข้าใจหลักการ ถ้ามันเซื่องซึมไปตั้งเกิด มันสิไปไส คนเฮาก็เลยรู้จักคำว่าทานคือหยัง ศีลคือหยัง เมตตา กรุณา มุทิตา หมู่นี้เป็นเครื่องดำเนินใช้ชีวิตเป็นปกติสุข นั่นแหละ ถึงว่าโลกมันเจริญก็ต้องเจริญโดยการพึ่งพาอาศัยซึ่งกันและกัน บ่แม่นการแข่งขันกัน เฮ็ดจั่งใดก็บ่เจริญ ถ้าบ่มีเมตตา กรุณา มุทิตา อุเบกขา เห็นบ่ล่ะ เด็กน้อยซุมื้อนี่มันบ่ได้เรียนธรรมะ บ่มีธรรมะเข้าไปปลูกฝังอยู่ในจิตตสันดาน บ่มีในจิตวิญญาณแล้วเดี๋ยวนี้ อกตัญญู ฆ่าพ่อฆ่าแม่ ฆ่าผู้มีอุปการะคุณ ฆ่าปู่ย่าตายาย ฆ่าพ่อใหญ่ ฆ่าแม่ใหญ่ ฆ่าลุงป้าอาอาว ฆ่าคนที่เลี้ยงตัวเองมา ฆ่าคนที่ประคองตัวเองมา บ่ฆ่าพ่อฆ่าแม่ก็ฆ่าบุคคลที่มีคุณ ฆ่าครูบาอาจารย์ นี่ นั่นแหละเอิ้นว่าเสื่อม เพราะว่ามันเสื่อมจากการได้ยินได้ฟังความจริงโดยธรรม ถ้าธรรมะบ่แพร่กระจายออกจากโลก โลกก็สั่นเค้า สัตว์โลกเป็นสัตว์สังคม ต้องอาศัยอยู่ร่วมกัน ต้องพึ่งพาซึ่งกันและกัน ถ้าสัตว์โลกบ่พึ่งพาซึ่งกันและกันแล้ว บ่มีเมตตากรุณามุทิตาอุเบกขาแล้ว มีแต่ความเห็นแก่ตัว เห็นแก่ตัว เห็นแก่ตัว จากคนคนเดียวในครอบครัวก็เบียดเบียนพี่น้องรังแกกันเอง ลูกพ่อแม่เดียวกันก็เบียดเบียนกัน นั่น สิภาษาหยัง กับลูกพี่ลูกน้องไปเรื่อย ลูกญาติออกห่างๆ ไปเรื่อย จากไทบ้านลามออกไปฮอดหมู่บ้าน ตำบล อำเภอ จังหวัด ประเทศ แล้วก็ลุกล้ำประเทศ พวกเฮาเบิ่งโลดเขาสงครามกัน นั่นแหละ เพราะว่าเขาบ่เข้าใจความจริงของชีวิต เขาบ่เข้าใจคำว่ากรรม เขาบ่เข้าใจว่าทุกสิ่งทุกอย่างเกิดจากการกระทำของเฮา ที่เขายิงกันฆ่ากัน เห็นบ่ล่ะ เขาคิดว่ามีผู้อื่นอยู่เบื้องหลัง คิดว่ามีผู้อื่นเป็นผู้ดลบันดาลสุขและทุกข์ให้ นี่คือความเข้าใจผิด ความเห็นผิด เลยบ่มีการกตัญญูต่อมารดาบิดา บิดามารดาบ่มีคุณเดี๋ยวนี้ พวกเขาสอนกันแนวนั้นเด้ แต่ความจริงลึกๆ ของแต่ละคนอยู่แล้ว มีความรัก มีความคิดถึง มีความหวังดีซึ่งกันและกันเด้ ศาสนาเจ้าสิสอนว่าจั่งใดก็ซ่าง ในศาสนาเถือก สอนบ่ให้เคารพพ่อแม่ เนี่ย เฮ็ดจั่งใดก็ซ่าง เจ้าสิมีความ จิตวิญญาณของเจ้าฮักพ่อฮักแม่คือเก่า แม่นคำสอนนั่นสิเป็นแค่ความเชื่อซื่อๆ แต่ความจริงที่เจ้าของไปเองประสบพบมานี่ เวลาพ่อแม่ตายก็ไห้นำกัน คิดฮอดกัน เหลือโตนกันคือเก่า สงสารกันคือเก่า เวลาลูกตายก็ไห้นำลูกอยู่ พ่อแม่ตายก็ไห้นำกันอยู่ นี่คือตัวจริงมันอยู่ในนี่ต่างหาก บ่แม่นตัวคำสอนที่บิดเบือนออกจากหลักธรรม คือความจริงของกรรม นั่นแหละ พวกเฮาสังเกตเบิ่งเขาฆ่ากัน โหดเหี้ยมอำมหิตบ่ล่ะ แต่ล้วนแล้วจะเกิดจากการกระทำของตัวเองมาทั้งเบิดน่ะ นั่นเป็นวิบากกรรมที่เขาต้องรับ ทุกคนเคยเกิดผ่านพาพุทธศาสนามาเบิดนั่นแหละ ว่าเจ้าสิอยู่ศาสนาใดก็ช่าง พุทธ คริสต์ อิสลาม อยู่ใต้หลักธรรมทั้งเบิด อยู่ใต้หลักธรรม หลักความจริงแห่งกรรมทั้งเบิด นรกเดียวกัน สวรรค์เดียวกัน บ่มีแบ่งแยกไปแล้วกัน นรกสวรรค์เดียวกัน ทำบ่ดี จิตใจบ่ดี ก็ตกนรกเหมือนกัน นรกอันเดียวกัน เปรตอันเดียวกัน เดรัจฉานอันเดียวกัน หมาประเทศไทยกับหมาฝรั่ง หรือหมาศาสนาอื่นๆ ก็หมาเหมือนกัน ช้างม้าวัวควาย สัตว์ต่างๆ ก็สัตว์เหมือนกัน มีความร้อนความหนาวเหมือนกัน หิวเหมือนกัน รักชีวิตตัวเองเหมือนกัน แล้วว่าศาสนาใดก็ซ่าง ตกอยู่ใต้อำนาจของธรรม ธรรมคือความจริงของทุกชีวิตสรรพสัตว์ เกิดแก่เจ็บตายเหมือนกัน บ่มีผู้ใด บ่มีศาสนาใดดอก ที่ไปแก้กรรมให้กันได้อีก บ่มีศาสนาใดที่ไปรับบาปให้กันได้อีก คือสิ่งที่ตัวเองกระทำเอาไว้แล้ว ย่อมฝังอยู่ในความรู้สึกนึกคิดของเจ้าของไว้นั่นแหละ และบ่มีพระเจ้า บ่มีล้านเปอร์เซ็นต์เลย แล้วในความเห็นของคนแต่ละอันแต่ละอย่าง แต่ละประเทศ แต่ละศาสนา ถ้าศาสนานั้นมีพระเจ้า พระเจ้าก็ไปฆ่าศาสนาหนึ่งกันตั๊ว แต่นี่บ่แม่นเลย บ่มี ส่วนพระพุทธเจ้าเพิ่นเข้าไปเห็นความจริง ก็เลยนำความจริง ความเกิดเป็นทุกข์ แก่เป็นทุกข์ เจ็บเป็นทุกข์ พลัดพรากจากสิ่งที่รักเป็นทุกข์ ความตายเป็นทุกข์ ความอยากนั่นแหละเป็นเหตุแห่งทุกข์ อันเดียวกันเบิดเลยนี่ อิสลามก็เป็นแบบนี้ อยากนั่นแหละเป็นทุกข์ อยากนั่นแหละดิ้นรน อยากนั่นแหละให้ทำร้ายทำลายมั่ง คริสต์ก็เหมือนกัน ทุกศาสนาเหมือนกัน ตกอยู่ใต้อำนาจธรรม คือความจริงเหมือนกัน เดินทางเข้าสู่ความตายเหมือนกัน เวลาทำผิดมาจั่งซี้ เขาจับเข้าคุก เขาก็บ่ได้ไปจับพระเจ้า เขาก็จับผู้เฮ็ดนั่นแหละ แม่นบ่ล่ะ เขาบ่ได้จับผู้อื่นเด้ เขาจับผู้เฮ็ด เจ้าของเฮ็ดเอง เกิดจากความคิดเห็นแก่ตัวของตัวเองนั่นแหละ เขาก็จับตัวเอง จั่งว่า ถ้าบ่นำธรรมะเผยแผ่กระจายออกสู่คน เฮาก็เริ่มต้นจากประเทศเฮาก่อนก็ได้ตั๊ว มันสิแผ่ออกไปเอง นั่นแหละ ถ้าเขาเห็นว่าคืออยู่สุขสบายดีแท้ เขาใช้หลักใดนำการดำเนินชีวิต เขาก็เฮ็ดนำตั๊ว อันนี้คือว่านั่นแหละ ขนาดมีอยู่แท้ๆ ก็ยังมาทำลายกันเอง เพราะความเห็นแก่ตัวตัวเดียว จั่งว่าถ้าจะพัฒนาประเทศก็พัฒนาความเข้าใจของคน มันบ่หาตั้งแต่ไปลึกลับซับซ้อนหยังดอก ไปลักของเขา เขาจับได้ เขาก็ปรับไหมใส่โทษ ได้เสียเงินเสียทอง เอาติดคุก ไปฆ่าไปลักของเขาก็ดี นี่เอาแค่นี้มันก็ฮู้แล้ว นี่ละเอิ้นว่ากรรมก็เลย คือการกระทำของตัวเอง นั่นแหละ สิไปว่าอิหยังฮอดเรื่องลึกลับ อิหยังว่ามีพระเจ้ามาไถ่บาป มีพระเจ้ารับบาป มันรับบ่ได้ดอก สวรรค์เดียวกัน นรกเดียวกัน อันเดียวกัน กฎแห่งกรรมเดียวกัน จั่งว่าถ้าสิพัฒนาให้พัฒนาตัวเองเด้อ ไผก็ดี แต่ว่าถ้าเว้าทั้งเบิดแล้วว่าโลกนี้เป็นไปบ่ได้ ที่มันสิเป็นคือเฮาเป็นอยู่เดี๋ยวนี้นะ ก็เลยต้องศึกษาหลักธรรมคำสอนพุทธเจ้า ตัวไผตัวเรา เอาตัวเองให้รอดออกจากวัฏฏะเป็นพอ เอาแค่นั้นแหละ สัพเพปูเรนตุสังกัปปา จันโทปัณณะระโสยะถา มะณิโชติระโสยะถา สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเตภะวัตวันตะราโย สุขีทีฆายุโกภะวะ อะภิวาทะนะสีลิสสะ นิจจังวุฑฒาปะจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพะลัง ภะวะตุสัพพะมังคะลัง รักขันตุสัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทาโสตถีภะวันตุเต ภะวะตุสัพพะมังคะลัง รักขันตุสัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทาโสตถีภะวันตุเต ภะวะตุสัพพะมังคะลัง รัก rakkhantu sabbadevatā, sabbasaṅghānubhāvena sadā sotthī bhavantu te.